నమస్కారం. సోషల్ పోస్ట్ హెల్త్ ఛానల్ వ్యూవర్స్ కి స్వాగతం. నేను డాక్టర్ చావా ఆంజనేయులు, సీనియర్ ఈఎన్టీ కన్సల్టెంట్ సర్జన్ని. నేను హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో చెవి, ముక్కు, గొంతు సమస్యలకి అంటే బ్రీతింగ్ ప్రాబ్లమ్స్, గొంతులో నొప్పి, వాయిస్ ప్రాబ్లమ్స్, స్నోరింగ్ ప్రాబ్లమ్స్, అలానే హీరింగ్ ప్రాబ్లమ్స్కి వీటన్నిటికీ అన్ని రకాల టెస్టులు, ట్రీట్మెంట్ విధానాలు ఇక్కడ అందుబాటులో ఉన్నాయి. ఇవాళ మనకి కామన్ ప్రాబ్లం ఏంటంటే చాలామంది దగ్గు సమస్యతో బాధపడుతున్నారు. ఇది ఎక్కువ మందిలో పొడి దగ్గు, అంటే దగ్గుతూ ఉంటారు, థ్రోట్ ఇరిటేట్ అవుతూ ఉంటుంది, కఫం ఏమి ఉండదు అన్నమాట. ఒకసారి వస్తే ఆ దగ్గు కూడా తొందరగా తగ్గట్లేదు అంటారు. చాలామందికి కూడా 15 నుంచి 20 రోజులు, నెల రోజులు కూడా ఉంటా ఉంటుంది. ఆ తర్వాత కూడా కొంతమంది కంటిన్యూ అవుతూ ఉంటుంది. ఇందులో కూడా కొంతమంది నైట్ బాగా సఫర్ అవుతూ ఉంటారు. రేత్రిపూట పనుకున్న కొద్దిసేపు దగ్గు వస్తూ ఉంటుంది, వాళ్ళకి నిద్ర పట్టదు, డిస్టర్బ్ అవుతూ ఉంటారు, బాగా స్ట్రెస్లో కూడా ఉంటారు. ఎప్పుడైతే మనకు నిద్ర సరిగా ఉండదో బాడీ అంతా ఎగ్జాస్ట్ అయిపోయి బాడీలో ఎనర్జీ, ఇమ్యూనిటీ తగ్గుతుంది అన్నమాట. చాలామంది ఇది కన్ఫ్యూజన్లో డాక్టర్ల చుట్టూతో తిరుగుతూ ఉంటారు. ఒక డాక్టర్ దగ్గరికి వెళ్తారు, తగ్గలేదని ఎమ్మటి ఇంకోటి. ఇది యూజువల్గా టైం పట్టిద్ది. ఎప్పుడైనా కూడా మనం ట్రీట్మెంట్ తీసుకునేటప్పుడు మంచి డాక్టర్ దగ్గర ఎక్కువ రోజులు అవసరమైతే ట్రీట్మెంట్ తీసుకుంటూ ఉండి వాళ్ళు చెప్పిన జాగ్రత్తలు ఫాలో అవుతూ ఉంటే తగ్గుద్ది అన్నమాట. ఈ దగ్గు జొద్ద మెయిన్ కారణాలు ఏంటి? పొడి దగ్గుకి గొంతులో ఇరిటేషను, పొడి దగ్గు. ద కామన్ కారణం ఏంటంటే సైనసైటిస్ ప్రాబ్లం, లేదా ముక్కులో దూలం వంకర ఉండటము, ముక్కులో కండ బెరగటము అంటే టర్బినేట్ హైపర్ట్రోఫీ, డీవియేటెడ్ నేసల్ సెప్టమ్, సైనసైటిస్. ఇవి సాధారణంగా మనకి పొడి దగ్గు రావడానికి కారణాలు అన్నమాట. మనం పనుకున్నప్పుడు ఏమవుతుందంటే నిద్రలో ఈ ముక్కులో ఉన్న సెక్రీషన్స్ అనేవి గొంతులోకి వెళ్ళిపోయి గొంతులో ఇరిటేషన్ కాజ్ చేసి కాఫ్ వచ్చేటట్టు చేస్తాయి అన్నమాట. చాలామంది పేషెంట్లు ఫీల్ అవుతారు, ముక్కులో నుంచి గొంతులోకి ఏదో కారుతున్నట్టుందండి అని. డే టైం ఏంటంటే మనం నీళ్లు తాగుతూ ఉంటాము, గుటకేస్తూ ఉండటం వలన ఆ మ్యూకస్ సెక్రీషన్స్ అనేవి ఎప్పటికప్పుడు క్లియర్ అయిపోయి మనకు దగ్గు రాదన్నమాట. ఎవరికైతే ఈ డీవియేటెడ్ నేసల్ సెప్టమ్ ఎక్కువ ఉంటుందో, ఎలర్జీ ప్రాబ్లం ఎక్కువ ఉంటుందో, సైనసైటిస్ ప్రాబ్లం ఎక్కువ ఉంటుందో వాళ్ళలో పొడి దగ్గు వస్తూ ఉంటుంది. ఏదన్నా టెస్ట్ చేసేటప్పుడు అడిగితే లేదండి మా దగ్గు ఒక్కటే వస్తుంది, సైనస్ ప్రాబ్లం లేదంటారు. కానీ ఎప్పుడైనా కూడా పొడి దగ్గు ప్రాబ్లం ఉన్నట్లయితే మనం ఖచ్చితంగా నేసల్ ఎండోస్కోపీ విధానం ద్వారా, సిటీ స్కాన్ ద్వారా టెస్ట్ చేసుకొని సైనస్ ప్రాబ్లం ఉందా లేదా అనేది తెలుసుకోవాలన్నమాట. మనం అది మిస్ అయ్యామంటే ఎప్పటికప్పుడు వాతావరణం మారినప్పుడు కానీ, లేదా మనం ఏదన్నా స్ట్రాంగ్ స్మెల్స్కి, దుమ్ముదులకి వెళ్ళినప్పుడు కానీ ఈ దగ్గు అనేది ఎక్కువ వస్తూ ఉంటుంది అన్నమాట. సెకండ్ కామన్ కారణం ఏంటంటే స్నోరింగ్ ప్రాబ్లం, గురక రావటం, మౌత్ బ్రీతింగ్ గురకున్న వాళ్ళలో చాలా మందిలో కూడా ముక్కు ప్రాబ్లం ఉంటుంది. బేసిక్గా ఏంటంటే వీళ్ళు నిద్రపోయినప్పుడు నోరు తెరుచుకోవటం వలన గొంతంతా డ్రై అయిపోయి ఇరిటేషన్ వచ్చి, పికింగ్ సెన్సేషన్ వచ్చేసి, డిస్కంఫర్ట్ వచ్చి వీళ్ళకి దగ్గు వస్తూ ఉంటుంది అన్నమాట. ఒబేసిటీ ఉన్నా, షార్ట్ నెక్ ఉన్నా, అలానే టీత్ అబ్నార్మాలిటీస్ ఉన్నా కూడా ఈ ప్రాబ్లం వచ్చే అవకాశం ఎక్కువగా ఉంటుంది. వీళ్ళు కంటిన్యూస్గా థ్రోట్ ఇరిటేట్ అవుతూ ఉంటుంది, దగ్గుతూ ఉంటారు. కొంచెం నీళ్లు తాగగానే కాసేపు రిలీఫ్ ఉంటుంది, మళ్ళీ దగ్గు వస్తూ ఉంటుంది అన్నమాట. సో సాధారణంగా ఏంటంటే మనకి ముక్కు సైనస్ ప్రాబ్లం, డీవియేటెడ్ నేసల్ సెప్టమ్, టర్బినేట్ హైపర్ట్రోఫీ, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్, ఇవి సాధారణంగా మనకు పొడి దగ్గు రావడానికి కారణాలు అన్నమాట. అలానే కొంతమంది ఎక్కువ మాట్లాడుతూ ఉంటారు, కంటిన్యూస్గా మాట్లాడుతూ ఉంటారు. ఈ ఎక్కువ మాట్లాడే వాళ్ళు కూడా డే టైం అంతా వాళ్ళు ఎక్కువ మాట్లాడటం వలన గొంతు ఇరిటేట్ అయ్యి రఫ్గా ఉంటుంటుంది. వాళ్ళల్లో డే టైం కొంచెం నీళ్లు తాగుతూ ఉంటారు కాబట్టి గొంతు ఎండిపోకుండా ఉంటుంది. దగ్గు కొంచెం తక్కువ ఉన్నా రేత్రిపూట వీళ్ళకి దగ్గు ఎక్కువ వచ్చే అవకాశం ఉంటుందన్నమాట. ఎందుకంటే అక్కడ ఎపిథీలియల్ సెల్స్ డ్యామేజ్ అయిపోయి అక్కడ డ్రై అయిపోయి, ప్లస్ నర్వ్స్ ఎక్స్పోజ్ కావటం వలన ఎండ్ నర్వ్ ఫైబర్ ఎండింగ్స్ ఇరిటేట్ అవుతా, డిస్కంఫర్ట్ ఉండి పెయిన్ వస్తూ ఉంటుంది అన్నమాట. ఇంకోటి ఇవాళ ప్రజెంట్ యంగ్ పీపుల్లో ఎక్కువగా ఉన్న ప్రాబ్లం ఏంటంటే గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్. ఈ గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ ఆ లెరింగోఫెరింజియల్ రిఫ్లెక్స్ డిసీజ్లో మన స్టమక్లో ఉన్న యాసిడ్ కంటెంట్ కానీ, ఫుడ్ పార్టికల్స్ కానీ గొంతులోకి వచ్చి ఇరిటేట్ చేస్తూ ఉంటాయి అన్నమాట. దీంతో చాలామందికి దగ్గు వస్తూ ఉంటుంది. ఎవరికైనా కూడా నైట్ టైం దగ్గు వస్తా, రీగర్జిటేషను, బర్నింగ్ సెన్సేషన్ త్రోట్లో ఉన్నట్లయితే ఖచ్చితంగా వాళ్ళలో అప్పర్ జిఏ ఎండోస్కోపీ చేసి మెయిన్గా హైయేటస్ ఎర్నియా కానీ, లోయర్ ఈసోఫేజియల్ స్ఫింక్టర్ రిలాక్సేషన్ కానీ మనం కన్ఫర్మ్ చేసుకోవాలి.
ఎందుకంటే ఆల్కహాల్ తీసుకున్నా, స్ట్రెస్ ఎక్కువ ఉన్నా, స్పైసీ ఫుడ్ ఎక్కువ తిన్నా ఈ మన లోయర్ ఈసోఫేజియల్ స్ఫింక్టర్ అనేది రిలాక్స్ అయిపోయి మన పొట్టలో ఉన్న కంటెంట్స్ గొంతులోకి వచ్చి ఇబ్బందిని కలుగు చేస్తూ ఉంటాయి అన్నమాట. వీటితో పాటు ఇప్పుడు పొల్యూషన్ అనేది చాలా కామన్ అయిపోయింది. మనం ఇంట్లో ఉన్న, ఇంటి బయట ఉన్న, స్కూల్లో ఉన్న, వర్క్ ప్లేస్లో ఎక్కడ పట్టినా కూడా వాతావరణంలో పొల్యూషన్ చాలా ఎక్కువ ఉంటుందన్నమాట. ఈ పొల్యూటెంట్స్ కూడా మన గొంతులో ఇరిటేట్ చేసి దగ్గొచ్చేటట్టు చేస్తాయి అన్నమాట. ఎవరికైనా క్రానిక్ కఫ్ ఉన్నా, రికరెంట్ కాఫ్ ఉన్నా, దగ్గు ఎక్కువగా వస్తున్నా, నాక్టర్నల్ కాఫ్, నైట్ టైం కాఫ్ ఉన్నా కూడా మనం సైనసైటిస్ పాయింట్ ఆఫ్ వ్యూ, స్లీప్ యాప్నియా సిండ్రోమ్ పాయింట్ ఆఫ్ వ్యూ, పొల్యూటెంట్స్ పాయింట్ ఆఫ్ వ్యూ, గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ పాయింట్ ఆఫ్ వ్యూ, అలానే అబ్నార్మల్ వాయిస్ యూజ్, వీటన్నిటిని కూడా మనం ఒకసారి ఆలోచించి వాటిల్లో ఏవైతే ప్రాబ్లమ్స్ ఉన్నాయో ఆ ప్రాబ్లమ్స్ని మనం క్యూర్ చేసుకున్నట్లయితే మనకి దగ్గు నుంచి రిలీఫ్ వస్తుంది. మీకు ఎవరికైనా కూడా కాఫ్ ప్రాబ్లం ఉంటే, ఎస్పెషల్లీ థ్రోట్ కాఫ్, ఫెరింజియల్ కాఫ్ అంటాం, డ్రై కాఫ్ అంటాం, మీరు హైదరాబాద్లోని పంజాగుట్లోనే ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంప్రదించండి. అక్కడ మీకు నోస్ని, థ్రోట్ని ఎగ్జామినేషన్ చేసి అవసరమైతే సిటీ స్కాన్ చేసుకొని, ఎలర్జీ టెస్ట్ చేసుకొని, ప్రాబ్లం ఏంటో తెలుసుకొని దానికి పూర్తిగా ట్రీట్మెంట్ ఇచ్చి మీ దగ్గుని చాలా వాటికి ఇంప్రూవ్ చేయడం, క్యూర్ చేసే అవకాశం ఉంటుంది. ఫర్ ఫర్దర్ అప్డేట్ సబ్స్క్రైబ్ సోషల్ పోస్ట్ హెల్త్ ఛానల్ యూట్యూబ్.